이번에 리뷰할 위스키는 캠프파이어를 연상시키는 스모키 위스키 일리아 캐스크 스트렝스입니다. 도수는 58도, 숙성연수 미표기 제품으로 700ml에 6-7만원에 구할 수 있습니다. 7필터링 여부는 알 수 없고 더 빈티지 몰트 위스키 컴퍼니라는 독립병입자의 제품입니다. 살짝 다크한 갈색의 맥주색을 띠는데 색소 포함 여부는 알 수 없습니다. 처음부터 일관되게 훈제 베이컨 향으로 요약할 수 있을 것 같습니다. 스모키하고 미티한 향으로 모닥불 앞에서 캠핑하는 모습을 연상시킵니다. 저숙성 피트에서 오는 유산취도 살짝 느껴지네요. 한 모금 머금으면 비강을 때리는 훈연향과 혀를 꽉 조여주는 단맛과 짠맛이 좋습니다. 삼키고 나면 모닥불 다 타고 남은 재에서 느껴지는 탄내가 쭉 이어지고 단맛이 입안을 코팅하는 느낌입니다. 2차로 간 바에서 처음 마셔보고 정말 맛있어서 깜짝 놀랐는데 그 추억으로 포틀로 구매했더니 그 맛이 안 나네요. 캠핑 가실 때 모닥불 앞에서 드시기 딱 좋고 그 외에는 강력 추천하긴 어렵겠습니다. 100점 만점에 55점 정도라 생각합니다.